인테리어 오브제가 되는 다룸 제로 컬렉션 무선 청소기를 소개해요. 25,000파스칼 강력한 흡입력으로 찌든 먼지, 머리카락까지 한 번에 깔끔하게. BLDC 모터와 2000mAh 대용량 배터리로 최대 40분까지 여유로운 청소가 가능해요. 90도에서 140도까지 자유로운 핸들링으로 좁은 공간도 편리하게 청소할 수 있답니다. 5중 HEPA 필터 시스템은 미세먼지와 냄새까지 완벽 차단해 깨끗한 공기를 배출하고요. 아이보리와 화이트 두 가지 색상으로 어떤 인테리어에도 자연스럽게 어울리죠. 거치와 동시에 충전되는 올인원 거치대는 편리함을 더했어요. 디자인도 성능도 만족스러운 다룸 청소기로 스마트하고 깨끗한 청소를 경험해보세요. 기존 청소기의 약한 흡입력과 짧은 배터리 시간 때문에 불편하셨다면 다룸 제로 컬렉션은 정말 만족스러우실 거예요. 25,000파스칼 흡입력은 묵은 먼지까지 싹 빨아들이는 느낌이고 5중 헤파 필터 덕분에 아이가 있는 집에서도 안심하고 사용할 수 있답니다. 디자인도 깔끔해서 거실에 두어도 전혀 거슬리지 않아요. 최대 40분까지 사용할 수 있는 넉넉한 배터리 덕분에 집 안 구석구석 놓치지 않고 청소할 수 있었어요. 무게도 가벼워 손목 부담 없고 각도 조절도 자유로워 소파 밑이나 가구 틈새 청소도 수월했어요. 예쁜 디자인 덕분에 청소할 맛 난답니다.